এ আফজল। কিতা বেটা, এবো আদব কায়দা হিকলে না নি? বড় ভাইর নাম ধরি ডাকরে বেয়াদব লাখান। ওই যে রে, বা তোমার বেটি আর আইগো কই? হ্যাঁ? কিতা রে? আমি তাল কাটাত লাগি দা লইয়া বার অইছি বে। ইয়াল্লা, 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 দেখছো নি বাবা, এ তাল কাটতো করি দা লইয়া বার অইছে, আর আমি তো বুঝছি আমারে বড় করে তাল মনো করি ছেদ মারি দিব। আর তোরা ছেদ ভাঙবো না নি, তে কিতা করবো আমি? বড় ভাইর নাম ধরি ডাকন কুনা নয়। দূর বাটিয়ার আর মাতিস না। ওখান তা বারে উঠিয়া কো, রানছস কিতা? রানছি, দেখা তাও রানছি, আমার বাবা খাইয়া শেষ অইছে। এ? আমার লাগি রাখছো আনি? তোমার ওই তাল কাটিয়া তোমারে খাওয়াইমু, গা কবিত কানো। এ বেটা, তুই আস্তা দিন কই আছলে রে পুত? কেনে, কিতা অইছে? সারা দিন ড্যাং ড্যাং করিয়া ঘুরত। আমরা ভাত উত খাইয়া না নিয়ে বাসন উসন ধইয়া তারা আছে। বাবা, তুমি আমার বাপ না হারামর জাত? ইলা নিবো হারামে করলা, গিলাস তোমার হুরু ফুয়া, তোমার ললইর ফুয়া, তোমার মায়ার ফুয়া এখনো খাইলো না, উপাস উপাস মরে। আর তুমি তোমার বড় ফুয়া লইয়া খাইলায়, কোন বিবেকে? তোমার বিবেক কান্তা কোন কুদইর বার উন্দালর জিবা তুইয়া খাইলায়? ইয়ে উঙ্গা ফেরতর ফেরত ডেং না করে আস্তা দিন খালি চক্কর দে। তে তুই মাথা নিয়া আইলে না কেনে বাদ যদি খাইতে হয়? আমি তো মনে করতে সুলতানের বাড়ি গিয়া তুই খাইলাইছত। ওই যে, ওই যে, মুখ বন্ধ কর, মুখ বন্ধ কর। বহুত বড় কাম করিস। পেটর বাচ্চা জলের পেটর ভুকে। ওরা গুজ্জ হয়ে গেছিল আগের গিয়া। বাবা, হুনো, ইলান পুরুষ মানুষ যা বেচালার বাড়ি চলতো নায়, বুঝছো? এক কাম করো, ঘরর সৌন্দর্য হইলো মহিলা। আমার বিয়া কেন করা? আপাতত এখন বিয়া করার দরকার লাগলে বাদে আল্লাহ যদি পয়সা করি দিন, বড় করিয়া কথা করবো অনে। হুনছো নি বাবা? তোমার বেশরম ফুয়ায় কিলা বেশরম লাখান মাত মাতের। বড় ভাই এগু দেখার ন জুয়ান হইয়া করে বুড়া ফুটো হই যার। কে বলে বিয়া করতো? বিয়া করাইলে আমার বিয়া করাইতো না নি। বাবা মনাই, তুমি বড় ভাই তুই, তুমি ছোট ভাই ইয়া বিয়ার মাত লও কিলা? বাবা, তুমি ও কিতা মাতলা? ও তাইরে বিয়া করাইতায় নি, ও বাটিয়ারে বিয়া করাইতায় নি, বেটিয়ারে বিয়া করাইতায় নি। তার লাগি যদি চাও না নি কোনো বেটি আনতায়, তাইলে কইনার ভাইয়ে করবো কিতা জানো নি? তাইরে বিয়া করি বইতাম, বুঝছো? ও তালের বদলে এ, বাবা, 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 বাবা। আস্তাগফিরুল্লাহ। আমারে কইনার ভাইয়ে বিয়া করতে বলে। তোর ভাই রে বুয়া। সারা বালতি না করে কি ওটা? ও, বুঝছি। ও বেটা, কোন মুসিবতে পড়লাম রে? ও বুয়া, বন্ধ রে। বাবা। ফুটো, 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 বাবকে, বাবকে। তাও তোর আর এই বেটিতে লা রাস্তা দিন খাবো যাওয়া যাইবো। আমি রাস্তা মুখ বন্ধ, মুখ বন্ধ, মুখ বন্ধ। আল্লাহ, লাগাই লাগিতা। বাপ রে বাপ। এরে, এরে বাবা, এরে। আমারে তোর, আমারে তোর। ধরছি, ধরছি। আমারে তোর, আমার কথা উঠে গেছে। এরে বাবা। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, অখন যে অঘটন ঘটাইলা অনে। ই দো বুয়া আমার মাথা নষ্ট করি দিবা। আফজল বাবা, আফজল। তা ছোট ভাই তারে বিয়া করাইয়া দিলেই রে বাবা। বাদে তুই বিয়া করবে নে। ওরে বাবা, বুঝাও, বুঝাও, অখনো সময় আছে। আর হুন আফজল, তোরে ভাইয়ে, ভাইয়ে যদি বিয়া করিয়া নি, তাইলে তুই হুরু ভাইর বউ পাইলে, তোরে বুঝছস নি, রান্দিয়া বান্দিয়া খাওয়াইলো, তুই আর রান্দা বান্দা করা লাগলো না, বাসন মাঞ্জা লাগলো না, এর বাদে ঘর হুরা লাগলো না, বুঝছস নি? তুই ওই যে বেটা মানুষ হইয়া যে বেটিন্তর কাম কররে, আমার তো কষ্ট লাগে, আমি তো সারাদিন বারে বারে থাকি, বুঝছস? এরে দুনা, উল্টা উল্টা মাতিও না। তোমার বউয়ে মে আমারে খাওয়াইতো কেনে রান্দিয়া? আমি বিয়া করলে কিতা আমার বউয়ে আমারে রান্দিয়া খাওয়াইতো পারতো না নি? উঙ্গা ফেরত কুনানোর, বিয়া করাইলে আমারে কো। তোরে কিতা কইতো রে? যা মাতার আমি রমজান আলী ঘটকর লগে মাতমু। বাবা, তাইলে তাড়াতাড়ি মাতো রে বা, বুঝছো নি? ও যে সারাটা দিন থাকি যে আমি উপাস, যখন ঘরো আইলাম, বাচ্চা খাইতাম। পেটর ভুকে ধরছে, অখন আইয়া ঘরর মাঝে ভাত পাইরাম না। ইমার্জেন্সি একটু বহুত দরকারি ঘরো। আচ্ছা, আচ্ছা। বাবায় মাতরাম, আমি আই অখন, হ্যাঁ? যাও। খালি তসবি লইয়া সুবহানাল্লাহ, সুবহানাল্লাহ জপরা। ঘরো তুই যে ফুয়াই তোর বিয়া বড় হয়ে গেছি, কেন তোমার চোখে দেখে না? কাউ, কাউ মারতে পারো, বিয়া খান বই গুলো আইও না কেন, বাবারা কখনে। পেটো লাগছে গিয়া। কিতা করতাম? পেটো লাগছে নি? ও। বাবা। কিতা করতাম? বন্ধ। বন্ধ। বলে, শেষ বার করি। ওগুলো, বন্ধ ইয়া। বাদে দা মাটাই। ওগুলোই তো কই। আমি কইছি দা দিতে মাটাই। কাটি। এ রে, বেশি করি দে, কুনছে মজা, কি বাদে দা মাটাই দে, ওগুলো তুই। কত বড় শয়তান হইতে বড় ভাই মানে না। এ রে, এটা কি করে কেন মারি ফেলে? ওগো কাটিয়া দিমু, ভাই, কাটিয়া দিমু। ইধার বড় গাইছে, তুই গাইছে না। আরে, তাহলে কি করিয়া দিমু? তুই লাইট না, মই যা কি করো? যা, যা, তুই যা, তুই যা। কি রে? যা। হ্যাঁ? বিয়ার করতাম না। এ, ধু। হেঙ্গা করতাম না। এ। কবির কোন? ধু। তারে কোন? দূর বেটি, দূর, দূর, বেটিয়ারা। এ আফজল, বেটার মুখে ধরতে বে। ও, চাচি। ও, ললিতা, এই। করে যা। করে যা, এ নাও ললিতার বাড়ি যা। না, ইয়া কি যা? ওনে যা। কবির কানন। ওনে যা। ওই ললিতার বাড়ি গিয়া তখন তারা এক করি তরকারি ভাত দি যা। ও, ললিতা। মুক্তি দিব। এ ভাই। যাও, চক্কর দেওয়া। আমার কুনু কাম কাজ আছে নি? দেও নি আমারে, দিলে না আমি করতাম কাম কাজ। চক্কর। তুমার কুনু কাম মাথাত যায় নি যে তুমারে আমি কাম দিতাম? কুন কামটা তুমি করতায় পারো? দিছো নি? চক্কর ছাড়া। আল্লাহ মালিক, কুনু কাম কাজ দিছো আমারে? দিয়া দেও না, আমি কিলা করি কাম? গুল্লির লাখান কাম করমু। তুমারে কাম দিয়া কিতা আমি মরতাম নি? যে বডি তুমার, কুনবালা মেট্টাত্তি ভাঙ্গি দিবো, আর আস্তাটা জীবন আমার পস্তাইতে অইবো, টানা লাগবো তুমারে আমার। এরে, আমার বডি কিতা অলা নি? সাতটার মানষে দেখলে আমারে ডরাইতো, জানো? ইতা গেল কইতে তুমার? বিয়ার বাদে যাও দেখছিলাম, 30-40 কেজি, টাইনা টুইনা মনে অয় আছিল। ইতা তো তুই মাইরা ধইরা সবতা আমার আটাইয়া রাখিলিছস। এখন যে বডি আছে, ইঞ্জিল, চেসিস, বডি অতই আছে, আর কুনতা নাই, সবতা শেষ খাইলিছস। আরো জোরে কও, আরো জোরে কও, আস্তে কইরায়, মানষরে হুনাও। আমি তো তুমারে মারি উড়ি গুতাই শেষি, মানষরে হুনাও ইকছি। আস্তে মাতো, তে পুরি উপরো আছে, বুঝছো নি? কেন বুঝো না কেন? আম্মা, আমি একটু বাইরে যাইতাম। ও নবাবর ঘরর নবাব, কুয়াই শুনছো তুমি বারইয়া যাইতায়? যেনো যাইবায়, বাপরে লগে করি লইয়া বার অইবায়। ওডি, মাইজি, কই যাইতায় গো ঝি, কও চাই? আব্বা, আমি আমার বান্ধবীর বাড়ি যাইতাম। তাই বাক্কা দিন ধরি খবর দের যাইতাম, যাইতাম পাররাম না, অউ আজকে বারাইলাম। ঘরর কাম কে করতো? তুমার বাপে কিতা বান্দি দুই তিন ঘর রাইখা থইছইন না কিতা? হ্যাঁ, ফুরিগু যাইতো চার দেবলা। যাক না, ওডি, কই যাইতায় গো, যাও, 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 তুমি যাও, তুমি যাও। আমি না করা সত্ত্বেও তুমি ফুরিরে বার করি দিলায়, না নি? এরে হুনো, দুই দিন পরে ফুরির বিয়া অইযিবো, আর কুনু ফাঁকাইতো পারবো না। যাক না, ঘুরে যাও গিয়া, মন মেজাজ ভালা থাকবো নে। মাই গো মাই গো মাই, আকল যেমন তালে অইছে, এমন তালে দেখি বুবার মুখো বুলিও ফুটি গেছে। এরে দেখি আও, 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 তুমি আমার রুম খান্তাত আমার লগে আও। এরে হুনো, প্রত্যেক দিন ভালা মন্দ খাওয়ানি ঠিক নায়, ঠিক নায়, বুঝছো নি? মাঝে মাঝে গ্যাপ দিতায়, গ্যাপ দিলে তো কিছু সপ্তাহ ঠিক থাকবো। হাছানি, তুমারে ছাড় দিলে তো তুমি আমার মাথাত উঠি যাও। তুমারে কইছি না, টপ্পাতে আমার লগে আও। আইও কইছি। যাইতাম নায়। কি? যাইতাম নায়। যাইতায় নায়? না। যাইতায় নায় কইছি। না, না, যাইতাম নায়। আচ্ছা, আমি তুমারে তুললাম না খালি তিন খান চিন্তা করি। নাইলে তুমার লাখান বেটারে তুলা সাবানার ব্যাপারে ইতা কুনু সমস্যাও নাই। আচ্ছা, রাইত অইবো তো, ঘুমাইবায় তো চান্দু তুমি আইয়া। তো বুঝবায় তুমি কত দানে কত যাও, যাও, চান্দু মাত পারতো। ও আল্লাহ, দয়ার আল্লাহ, আমারে কুন ঘাটো ডুবাইলা রে আল্লাহ। ঘাটটা পার করি দেও না। দেখো রে আল্লাহ, কি বিপদো আমি আছি। যা সুযোগ পাইমু, একদিন সুযোগ পাইমু, মতো এত টেকনিকে তোরে খাইমু আমি। محمد وعلى آله وأصحابه وسلم. বাবাজি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও, বালা নি বা, হালা অই গেলা দেখি। বুঝলাম না মনাই, বাটে তো কর দেশ ছাড়িয়া যাইরে গি। না মামা, দেশ ছাড়িয়া যাইরাম না। কিতা বিষয়? এগু কইনার দরকার আছিল। হাছানি? অয়। ই কথা তো বেটা তোর বাপরে আরো 10 বছর আগে কইছি, এগু কইনা দেখিলাই, তাইন মানলা না। ও বাবা রে, হি সময় তো বিয়ার কুনু কথাও আছিল না। তুমি হিমাতো যাও কেনে বা? বাগনা, তে ই অখন বুড়া কালো তোর বাপ বিয়া করার লাগি পাগল অইলা কেনে? আমারে বুঝাইয়া কও চাই। তুমি কার কথা কইরায় বা? কেনে, তুই তোর বাপরে বিয়া করাইতে নায় নি? যাও রে, দুখ জানো লান কইরা, বাবা বুঝি, কিতা যে কইতাম, আস্তে আস্তে বিজাংরা দেখরাম তুমি। বাপরে কিওর বিয়া করাইতাম বা? বাপরে বিয়ার বয়স রইছে নি, বিয়া তো করতাম আমি। ই কিতা কস বে? তোর বড় দুই ভাই থইয়া তুই বিয়া করিলিবে কিলান? দুয়াই আল্লাহ, ও বা, আমার বড় দুই ভাই ফেলা হো। কেনে তোর বাপ আর তোর ভাই আফজল? ইস, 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 রে মামুজি, আল্লাহ যাই হোক বাঁচাইলা, আমি তো চিন্তা করছি, বাবা মনে হয় কুন জাগা চিপা মারি কাম লইছে। আচ্ছা বাদ দে, হাছাউ বাগনা তুই কিতা বিয়া করিলিতে নি? পারবে নি বউ রাখতে? যাও রে দুখ, যাও রে দুখ, জানো লান কইরা সাত্তি দি নিজর মগজ বাড়িতাম, বাড়ি আর মগজ দেখিলতাম। এ রে, ও তো তেরা বেরা মাতস গতিকু ফইলাইয়া তোরে তেল মারলাম, তার বাদেও দেখি হাও গুড়িয়া যেই লাউ সেই কদু। হুনো রে মামুজি, একটা কথা, আমরা ঘর একবারে চলের না, বুঝছো নি? একগু মহিলা মানুষ যদি ঘরর মাঝে যদি না থাকে, ঘরর সৌন্দর্য নাই। পুরুষ মানষে কিতা রানতো পারে মজা করে, কতদিনকর মাঝে একটা ভাত খাইছি না। সুন্দর শান্তর, বুঝছো নি? একগু কইনা আছে নি তোমার কাছে, যদি থাকে তাইলে কও। ও হুন, ও এক কথা কইলে কইনা, কইনার কিতা অভাব আছে নি আমার কাছে? আমি কিতা আগে ঘট খালি করতাম নি? মানষে আমার নাম ফালানিয়ে অখন প্রফেশনালি লামছি। আরে বাবা, গুড়িয়া তুমি এক কথা, বুঝছো নি? যেহেতু লামছো, আর তোমার কাছে যেহেতু কইনা আছে, তাইলে দুই এগু কইনার বর্ণনা দেও চাইন। তার ডাইস বাইস কিলান, বুঝছো নি? আমার সাইজ অইতো, বুঝছো নি? আবার যদি আমার দেখরায় নি, কি শরীর, অখন তুমি যদি দিলা বলান, তে তো অইতো না, বুঝছো নি? যে ডিফার লগে যে ডিফা লাগে। ও বাগনা, এক কাম করি, ও মতই ভাইর ফুড়ি এগু আছে, ওগু মাতিয়া দিলে, ফুড়িগু নম্র ভদ্র আছে, গুলগাল চেহারা আছে, তোর লগে যাইবো। বউলান অইতো, বুঝছো নি? নম্র ভদ্র। আর আরো খান কথা জানো তো, আমি বেশি মাত পছন্দ করি না, বুঝছো নি? গা গা, বাত বাত, ইতা মাত না। সুন্দর সুন্দর অইতো, ঘরো আওয়ার পরে আসসালামু আলাইকুম কইতো, এক গ্লাস পানি লইয়া আইতো, আর কি মায়া করতো, ভালোবাসা দিত। তুই কম মাতস না নি? আচ্ছা যা, ইতা বাদ দে, আমি একবার যাইমুনে মতই ভাইর গেছে। আচ্ছা, যা যাও। ওকে। বাবা, বাপ কথা মাততে বাগনারে জানাইও, লেট করিও না আবার। না, লেট করতাম না, জানাইমুনে। যাই গো মামু। যাও। আর অখন খাও না নি, একবারে উকাই গেছো রে বা। খাই রে বা, খাই, অখন কোন খানি নানি, বেশিরভাগ ফরমালিন, তাতে বাঁচিয়া খাওয়া লাগে। বুঝছো নি? যাই। যাও। ওকে, যাই। এ মামু, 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 মামু। খাড়া, খাড়া, খাড়া। মূল মাত রইছে, বুঝছো নি? তুমি আবার লেট করিও না এই বিষয়ে। তুমি এক কাম করো মামু, তুমি আইজকু যাও, এই মুহূর্তে। কেনে, কিতা অইছে আবার? আরে বা, তুমি বাবারে চিনরায় নি, আস্তা বেটার কিতাম নিয়ত আইবো, বেটা সারা ডেগ উল্টাইলি, বুঝছো নি, বাদে বাঁশ পাতা। অসুবিধা কিতা? তাইন যদি অখন বিয়া করতা, তানরে কইন্যা দূর গুলামর ফুয়া, তুমি বেশি মাতো, তুমিও বেশি মাতার লাগি তুমারে বালা পাই না। তানরে অখন বিয়া কেনে দিতায়, তুমি আমারে বিয়া দিতায়। তানরে যদি বিয়া দেও, তাইলে তো রে বা, তো কদিন বাদে বতাই উতাই অইবো, ইতারে আরো উড়ো কাগজ লওয়া লাগবো। আচ্ছা, অসুবিধা নাই, তোর লাগিও কইন্যা দেখি। তাইন যদি কইন, তানরে মিলাইয়া দিতাম, দিমু আরো। না, না, তান কুনু মাত মাতিও না। তুমারে আমি কিতা কই রে বা, তুমি একটা জিনিস আচ্ছা, বুঝো না। আচ্ছা, আচ্ছা, যা, আপাতত মনির ভাইর লগে মাতি, মাতিয়া দেখি কিতা কই। তুমি যাও আর কইনার বাড়িত ইমার্জেন্সি যাও, কইনার লগে মাত কথা, কইনার বাড়ির লগে মাত কথা মাতিয়া তুমি আমার ইখানো কিলান পেস্ট করতায়, হউ ব্যবস্থা করো। আচ্ছা, আচ্ছা, যাইরাম, আমি যাইরাম, আমি যাইরাম, যাইরাম। তোর বাপরে তুই বুঝা কিতা? যা, যা, যা। লেম্বুর তলে আমার সিপাই দুলাল সাজনি গো, লেম্বু তুলিও না। বিয়া করিলিমু। লেম্বুর তলে আমার সিপাই দুলাল। তুমি বিনে আকুল পরাণ থাকতে চায় না ঘরে রে, সোনা বন্ধু ভুইলো না। ও বেটা, সুলতান, ও ভাই, সাইন। ইয়া আল্লাহ, মনি নাকি ভাই? কুনটা কইতায় নি? ও গুলামর গুলাম, আমার ফুয়ারে তুই ভাই ডাকস, আমারে ভাই ডাকস নি? এক মুসলমান আরক মুসলমানর ভাই ভাই। কিতার লাগি ডাকছো, অখানতা কও চাই। এই গর্দভ, গর্দভ, তোর বাপরে তুই কিতা ডাকস, ক চাইন? কেনে? আব্বা ডাকি। ইখান আবার জিগানির কিতা আছে? মাঝে মাঝে ড্যাডিও ডাকি। আইজ থাকি তোর বাপরে নজরুল ভাই কইয়া ডাকিস, গুলাম খানো। এরে মনির চা, গাইল দিও না, নায় খুব অসুবিধা অইবো। সুবহানাল্লাহ, হত্ত বেটা বাতিজা লাইনো আইলে। এরে বেটা, রমজান আলীরে দেখছত নি? দেখছি তো, তুমার দরকার কিতা? আমারে রমজান আলীর ঠিকানাটা দে। রমজান আলী কই আছে, তার লগে জরুরি দরকার। কই আছে? আমি কিতার লাগি তুমার ঠিকানা দিতাম? আস্তাগফিরুল্লাহ। ও বেটা, বাবা, অনো কইলে তুই দেখছত কই? দেখছি তো বাবা, 5-6 দিন আগে দুলালর দোকানো। দেখো গি এখনো রইছে নি। তোরে রে বেটা, নজরুলে কিলা যে জন্মাইছে, খালি উফতামি মাত মাতস, খালি উফতামি করস। ইখান যুদিন জানো রে ও, তে আর আমারে কেনে জিকার করো? এখনো তো বেয়াদবি করছি না বা। বেয়াদবির বাকি রাখছত কিতা? গুলাম খানর। আচ্ছা, চাচি, খাড়াও রো, ই গেছে কিতা? সুবহানাল্লাহ, সুবহানাল্লাহ। ই গেছে তসবি। নামাজ কালাম তো বলতে কিচ্ছু নাই। আদব কায়দাও নাই, তকিও নাই, ঘন্টার উপরে পাও নাই, জো নাই, প্যান্ট উটো নাই। কিলা বুঝতে ইতা? তসবি। সুবহানাল্লাহ, সুবহানাল্লাহ। হালার হালার খরাফর খরাফ। আস্তা দিন থাকে মানুষর বদনাম করা। আর এখন তসবি বলেন কি? ও মতই ভাই, মতই ভাই, বলো নি, আও তে দেখো। ইয়াল্লা, বহুদিন পরে এবার রমজান আলী আইলা, হ্যাঁ, আমার বাড়ি। আসসালামু আলাইকুম, ভাই, ভালা নি? আসসালামু আলাইকুম, ভালা নি রমজান ভাই? ওই ভাবি, ভালা আছি। ও ভাবি, ও ভাই, যাওয়াত আছলাম, ওই জরুরি এক মাত মাতিয়া যাই। ও আচ্ছা, ভালা। তে রমজান ভাই, ঘুরাইও, চা খাইয়া মাতমু নে। ওই, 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 তোমার ভাবিরে কইলাম চা বওয়াইতা, তে গরমও আছে, চা খাইলিবা নাইও। না ভাই, অখন আর ঘরো আইরাম। আইছলাম তোমার ফুড়ির এক বিয়ার মাতে। তোমারে দেখিয়াউ রে ভাই আমি বুঝিলিছি, তুমি তো এমনে এমনে আর আও না। আচ্ছা, ভালা কথা, দামান কুনানর? ওই, ওই, তুমি তো মাত্র একবারে আগুয়াই দিলে, আমার ফুড়ি কিতা বড় অই গেছে নি, হ্যাঁ? বিয়া দিলাইতাম। এরে তুমি চুপ অও। আইজকাইলকুর ফুড়ি, যত আগুয়ান বিয়া দিমু, অত বাঁচমু, তুমি বুঝো না? ও তো ভাবিয়ে ভালা বুঝছইন, ও ভাবি, খুব ভালা বুঝছইন, এরে হুনুক্কা। দামানগু ভালা আছে। ও মতই ভাই, তুমি চিনবায়, ও আমরার পশ্চিমর গাঁওর যে মনির ভাই, তান ফুয়া, মনাই বা। নামে মাইনষে তো ঠার করতাম পাররাম না। ইস রে, পরে চিনবায় নে, নামে মাইনষে ঠার করতায় পাররায় না। আগে মানুষ দেখি দন, ফুয়াগু দেখি দন, বাদে না তার জাত বংশ লইয়া টানাটানি করতায়। আচ্ছা। মাশাআল্লাহ, মাশাআল্লাহ। আমার ভাবিয়ে দেখি সব সময় একবারে আগুয়াইয়া বুঝে। ও ভাবি, ও তার দেখি তোমারে আমার বেশি ভালা লাগে। এরে হুনো, রমজান আলী ঘটকে নানি, তোমার ফুড়ি বাদ জাগাত দিতা না। না, ই বিশ্বাস তোমার উপরে আছে, তুমি বাতিজির লাখান করো। এক কাজ করো না বা, রমজান আলী, দামানরে, দামানদের বাপরে, আরো আত্মীয় স্বজন থাকে তারা জরুরি, এরা লই আইও না, তারাও দেখিল আমার ফুড়ি, আমরাও দেখিলাম দামান, বাস, খালাস। ওই, আগে দেখা সাক্ষাৎ হোক, দুইও দেখি আমরা পছন্দ করি, বাদে না বিয়ার মাত মাততায়, দেখমু নে বিয়াই কিলা। এরে, হুনোতে খালি তো আমরা মাইত্তা যাইলাম, মাথা ঘুরাইলাম। একবার তা কিতা ফুড়িরে জিকাইতাম না? শাবানার ফুড়ি, শাবানার লাখান, শাবানায় যেলা কইমু, ওলা চলবো। যদি এক জারা 19-20 করে, ফুড়ি কাইট্টা আমি নদীত ভাসাই দিলাইমু। না গো বইন, না গো বইন, ই কুন খারাপিত যাইও না। ফুড়িয়ে যদি না মানে, তে ফুড়িরে বুঝাও, দরকার অয় 2 বছর বাদে বিয়া দিবায়। হুনো, আমার ঘরর সভাপতি অইলা তাইন, আমি সহ সভাপতি, বুঝছো নি কিতা? তাইনর আদেশ খালি পালন করি। অখানউ আমার মাঝে আছে, আমার ফুড়িয়ে তাইনর কথা হুনবো, আমিও হুনবো, কুনু সমস্যা নাই। আচ্ছা, মতই ভাই, তে অখানউ থাকি যাও। কাইল সকালে আমি তারারে লইয়া আই। আচ্ছা, আচ্ছা, আচ্ছা। ওকে, আসসালামু আলাইকুম। তোমার আমি বিয়ার অখান করাইমু, তবে কথা হুনা লাগবো। এরে হুনো, খালি মাততো না। আমি যেন তোমার জামাই, মানুষ আইলে একটু সম্মান দিয়া মাততো, বুঝছো? দূর, ইনো সম্মান ফালাই তো, ঘরো আও, চা খাইতে, চা ঠান্ডা অই যার। চা খাইতে। সম্মান মারাই যায়। আরে সম্মান দিলাই, জামাইরে সম্মান দেওয়া হইতো, বুঝছো? সঞ্জনা, খাড়া আছইন। কিতা বা সুলতান ভাই, কিছু কইতায় নি? তোরে আমি 17 খান চিঠি দিলাম, একখান চিঠিরও উত্তর নাই। ও হুনো মাত, 17 খান চিঠি দেওয়ার পরও কুনু উত্তর পাইরা না, এতে বুঝো না নি আমি যে তুমারে বালা পাই না? দরকার লাগে আরো 17 খান দিমু, উত্তর তুই দেওয়া লাগে। কুন মুসিবতো পড়লাম, উত্তর তো তুমারে অখনো দিলাইছি, আমি তুমারে বালা পাই না। আচ্ছা, বালা পাস না, বালা কথা। কুন দিন যাইবে ক? কই যাইতাম? ইয়া আল্লাহ, কাজির বাজার। কাজির বাজার কেনে? কাজি অফিসো। হুনো সুলতান ভাই, আমি তুমারে সম্মান করি, খানোখা বেইজ্জত অইবা, আমার পথখান ছাড়ি দেও। চাইরোবায় চাইয়া দেখ টিল্লা, যত পারো জুরে চিল্লা। হুন রে ভাই, আমার চিল্লানির কুনু শখ নাই। আমার আব্বা আম্মা বাড়িত ওয়েট কররা, আমি যাইতাম গি, আমার পথ ছাড়। ইয়া আল্লাহ, কদম তুমার মুখো ওলা বাগার দিছে। ও, কিতা গো? তুমি জানো কে? চিনলাম না, আমরার ই রাস্তার মাঝে কিতা খাড়া? ইয়া আল্লাহ ভাইসাব, আমরা একজনে আরেকজনরে বালা পাই। তো তুমি যেন বালা পাইতায়, প্রেম করতায়, পার্কেদি গিয়া মরতায়, ই আমরার গাউত কেনে, হ্যাঁ? জি না ভাইসাব, আমি তাইনর লগে প্রেম কররাম না, তাইন আমারে রাস্তাত পাইয়া ডিস্টার্ব কররা। কিতা কইলে রে, খরাপের পুত, চুটিয়ে নু লাল করে দিব, ওই ফুড়িকে কেন ডিস্টার্ব করে? তুই জানোস না, আস্তা গাউর মানষে আমারে দেখলে ইতা বাঘর এখান ডর ডরাইন। তুই ইতা কেনে করলে ক চাই? ও নাই ভাই, তুমি ইতা করো কেনে? তুমি আমারে চিনো না নি? তোর খবরটা ধরছি জাগরি ভাই, বুঝছস কি? একটু নায়ক অইবার দে, আমি তাইরে দেখি ওরে ক্রাশ খাইছি, যে বালা লাগে। যে মায়া লাগে ভাই। ও ভাইসাব, মারার কাম নাই, মানষে হুনলে আমারে বাদ পাইবা, পরে আমার মান সম্মান যাইবো রে ভাই। ও ভিক, ওই দেখ মানবতা কারে কয়, তুই তাইরে ডিস্টার্ব কররে, কিন্তু এই বইনে উঠিয়া কইরা কিতা? যে তোরে আমি ছাড়ি দিতাম। ওটা হিক বুঝছস, আর কুনুদিন রাস্তাঘাটে কুনু ফুড়িন্তরে ডিস্টার্ব করিস না, খরাপ অকল। যা, যা কইছি, যা, যা। ও, না, না, ভাই, কামটা বালা করছো না, মনো রাখিও। এরে শাস্তি লইলিমু। মনো রাখিও। ও বিষ খানো। লেম্বু বেচরার ফুয়া। এই, আবার মাতে। আচ্ছা গো, তুমি বাদে কিতা? আর হে তুমার ডিস্টার্ব করে কেনে? তুমার বাড়ি কই? তুমার বাপর নাম কিতা? না, মানে আমি একটু আমার বান্ধবীর বাড়িত গেছিলাম। বুঝছি। আমার নাম সঞ্জনা, আর আমার আব্বার নাম মতই মিয়া। তুমার তানো বাড়ি ফুবর গাঁওত না নি? জি। ও আল্লাহ গো! লেম্বুর তলে আমার সিবাই দুলাল সাজইন গো, লেম্বু তুলিও না। আমি খুব বালা গীত পাই, অতার লাগি গীত গাইলাম, don't mind, বুঝছইন নি? খুশিতে। কারণ অইছে গিয়া, আমি রায়বার পাঠাইছি আপনারার বাড়িত। রায়বার গেছে আমার লগে আপনার বিয়া দিতো করি। আচ্ছা, কউক্কা চাই। বাস কউক্কা, আমারে আপনার বালা লাগছে নি? দেখ, চাইন না। বুঝিলাইছি, বুঝিলাইছি, বালা লাগছে অতার লাগি। চউখর নজর নিচেদি রাখছো আর যে মহাব্বতর সুরে আসিছো। না, আমি মনো করছি এক বিপদ গিয়া আরেক বিপদো পড়ছি। দেখা যায় আপনে মানুষ বালা আছইন। ও মনাই, জি, কইনায় তুমারে চয়েস করছইন। ওরে ভাই, আপনারে আমার যে বালা লাগছে, বুঝছইন নি? ওই যে একটা গান গাইছইন, "বুকে চিমচিম করছে হায়, মন তোমায় কাছে চায়, আমরা দুজন দুজনারই প্রেমের দুনিয়ায়, আহ, ছুঁয়ে দিলে হায়, আমার কি যে হয়ে যায়, আহ, ছুঁয়ে দিলে হায়, আমার কি যে হয়ে যায়।" আমি বউত বড় এক শিল্পী, বুঝছইন নি? স্কুলো, প্রাইমারি স্কুল আইন তো আনি, তারা বাৎসরিক যে অনুষ্ঠান করে, আমারে নে, তারা বাজনা উজনা লাগে না, আমি গলাদি গান গাই মাইকো, আস্তা গাঁওর মাইনষে হুনইন। আপনে তো বড় রসিক মানুষ। আচ্ছা, যাইরাম গি। যাইরা গি? জি অয়, ইনশাল্লাহ দেখা অইবো। শুনে যা। আমারে উঠিয়া পয়লা কইছে, আমি মানুষ বালা। আসিও দিছে। তার মানে চয়েস করছে। মানুষ বালা, আমার চরিত্র কিলা, তাই বুঝিল। আর রসিক মানুষও কইলাইছে রে। জানে না, ইবাদে গেলে অইতো না। বনাক গাছো যদি গিয়া উঠি যাই দুশোর ঠেলায়, তাইলে আস্তা রাইত খাও যাইবো শরীলর মাঝে। তুমি যে আমার ভালোবাসা, তোমাকে নিয়ে। ও মনির ভাই, মনির ভাই। এ? দৌড়ো কেনে বা? আইলাইতে দৌড় মারি যাও কেনে বা? ও মনির ভাই, তুমার গেন্দাই কি মারবো মনি বা? মাতো না, মাতো না, রমজান আলী ঘটক, তোরে সারা গাঁও তুকাই আইছি। আইছত ভালা অইছে। ডরাই গেছো না নি? ডরাইমু না নি বেটা, গেন্দাটা লইয়া আইলে, ইগু কিতা লাগি আনছো? আরে সোনা, খানোখা বয়স অইছে তুমার, দুধ বয়স অইছে না, দুধ অইছে। আমি লাকড়ি পারতাম রে বা সোনা, উন্দালো লাকড়ি নাই। হারছিলে রে বাবা, পালপিটেশন বাড়াইয়া। ও ভাই, আমারে কেনে তুকাইরায়? আগে তুমি কও। আমার মনাইর লাগি এগু কইনার দরকার রে ভাই, ঘর চলের না। আ বাবা, তুমি রে সোনা যে ফেরত অইছো, খালি মনাইর লাগি যেন বউ তুকাইরায়। আমি যেন মনাইর বড় ভাই, কারণ আমার কথা দেখি কও না। ওই দিমু দিমু, তোর লাগিও কইনা এগু দিমু। ও মনি, আমি আইছি নানি, মনাইর বিয়ার মাত মাততাম। মনাইর লাগি নানি, কইনা এগু ফাইনাল করি আইছি। সুবহানাল্লাহ। ফাইনাল করি আইছো? তুই জানলে কিলা আমি মনাইরে বিয়া করাইতাম? ইয়া আল্লাহ, অউ কথা কইরায় নি? আমারে ফটো পাইয়া ফাও ধরিলাইছে, তারে এখান বিয়া করাইয়া দিতাম। অউ এনে আমি কইনা এগু দেখিয়া ফাইনাল করি আইলাম, কাইল সকালে কইনা দেখাই দিতাম। বাবা, দেখছো নি, দেখছো নি? তুমার মনাই বিয়ার লাগি কিলা পাগল অই গেছে। ইয়ে একলা একলা ঘটকরে পাঠাই দিয়া বিয়া করলিতো। না, আজকে গো আমি দাদি পারতাম না। ওগু তার পিঠিত ভাঙমু, ভাঙ্গিয়া তো আমি ওগুদি রান্ধিমু। বাবা আফজল, বাবা তুমি কিতা তো, তুমি আর ই মাত মাতিও না। ও বেটা, কার ফুড়ি? এরে, ওই যে ফুবরগাঁও মতই ভাই আছইন না, তান ফুড়ি, ফুড়ি গুতা সুন্দর আছে। দেখলে চয়েস লাগবো। ওই, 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 মতই ভাইরে চিনলাম, চিনলাম, চিনলাম। তে আর ওখানো ফাইনাল, কাইল সকালে আমি আইরাম, আমরা কইন্যা দেখাই দিতাম। আচ্ছা, ও বেটা, ও, তুমি বুঝো রে বাবা। তুইও যাইবে নে, যাইবে নে, আমি ওখানে গিয়া রেডি করি। এরে বাবা, কিতা কইন? যাও, ঘটক, ঘটক, আমি যাওয়াত না রে না, আমি কিতা আরে বেড়া লাগাই দিমু। তুমি ফুত শান্ত, তোমার ছোট ভাইরে বিয়া করাইলাই, বাদে তোমারে আরো সুন্দর দেখে কইনা দিমু। না, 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 আমি শান্ত হইতাম না। তোমার ফুয়ার পিঠিত ওগু ভাঙবো। বুঝলাম না, মার ভাই রমজান আলীরে ফাটাইলাম, কুনু খয় খবরও জানাইলো না। অখন ই বেটারে কই তুকাইতাম, কউছাইন বা শুনবা। ইয়া, বুঝি, কিতা বা, তোমারে ফাটাইলাম সকালে, কুনু এমরাও জানাইলে না তুমি। তুই বেটা, তোর বাপর আগেদি গেলাম আমি বিয়ার মাত লইয়া, বুঝছত নি? তোর বাপে আমারে কুনু পাত্তা দিল না। বেটারে কইলাম, "বা কইন্যা পছন্দ লাগছে।" কয়, "আমার লাগি নি?" কত বড় জো। খরাফর ফুয়া, এলিয়েন, গুলামর ফুয়া, মামু। ওরা কুদা মারতে আসলে না, তুমি জানো আমি এমনেও ডরাই। রাইত অনেক সময় আমি মুতি দেই বিছনাত, কইতাম পারি না, ডরাইয়া বুকুতে মুতাই দে। এ বেটা, তোর বাপরে বুঝাইতে, বুঝাইতে, বুঝাইতে রাজি করতাম পারি না। এখন তাইন রাজি অইছইন নি? না, না, তাইন রাজি অইছইন না। তাইন কইরা তুই একলা একলা বুঝদারি করছস, তুই তোর বিয়া করিলিতে, তাইন ই বিয়াত যাইতা নায়। ইয়া আল্লাহ মামুজি, অখন তো দেখরাম পুরা ফেস লাগি গেছে মামুজি। চুলর মাঝে খেগিয়ে সারা চুনকাম দি ছানি ফালাইছে, সারা চুল ছোটা লাগাইছে, হং। তুমি নানি বাবারে গিয়া তুমি বুঝাও নানি, বাবায় বুঝবান বাবা। তোমার কথা বাবায় ফালাইন না, যাও তুমি। ও বাবা রে, আমি যে তোর বাপরে গিয়া বুঝাইতাম, ইনো আমার লাভটা কিতা কছাইন? ও বাবা রে, পুতরে তুমি যা চাও আমি দিমু বা, তুমি মামু আমি বাগনা, বুঝছো নি? তুমি কিতাও চাইবায়, যদি কও বাগনা, তোর কইলজা কান্তা দিলা মামুরে। কাটিয়া দিলাইমু তোমার সামনে, বুঝছো? ভাই, আগুয়া, আগুয়া। কিতা করতাম? আগুয়া কিতা করতাম? এগু উঙ্গা দেও। ইয়া আল্লাহ রে মনাই রে, তোর এবো অভ্যাস অইছে নি বে? ইয়া রে মামু রে বা, ইতা খেতকুটি অভ্যাস বাদ দিলাই কিবা? আমি তো অখনো বুঝি যে তুমি আমার মামু, আমি তোমার বাগনা, আমি অখনো হুরু আছি মামু। ওই যা, ইতা মাত বাদ দে, ইনো আর বিয়া অইতো নায় তোর। ইয়া আল্লাহ মামু, ই মাতু মাতছো না তুমি, বুঝছো নি? আমার অউ কইনা লাগবো। ই কইনা লাগবো? তুই বুঝলে কিলা তোর ই কইনা লাগবো? মামুজি, কইনার লগে আমার দেখা অইছে। কিতা? কইনার চউখ দেখিয়া, কইনার নাক দেখিয়া, ইয়া আল্লাহ মামুজি, নাক অত সুন্দর মামুজি রে, ও মামুজি, বুঝছো নি? তাইর নাকো যদি নানি মামুজি না কয় ফল তো করে ডাইরেক্ট শেষ আর কইনার, বুঝছো নি মামু, আমার লগে উড়া কাটে। এ মনাই, এবো তোর বিয়া অইছে না, শান্ত থাক, শান্ত থাক। বললাম ভালা লাগছে, বুঝছো নি? যে মায়া লাগে বা চাইতে, বুঝছো নি? বুঝা নি মায়ার বরাবর ধাক্কা নি পড়ে তাইর মুখটা কি আর গঠন সুন্দর বা। এই, ই তো দেখরাম কইনা দেখিয়া তুই মামু মু বুলিলিছত তে। এও নাই। আমি যদি কইনা এগু মাতিয়া সমাধান করি দিলাইতাম পারি, কত দিবে কছাইন? 5000 দিমু মামু, 5000। এক গঞ্জি নি 500 টেকা নোট 10টা দিমু তোমার পকেট। এ অত লম্বা লম্বা মাত দিস না চাই। পকেটো মনে হয় পান খাইবার টেকা নাই। আর তুই আমার টেকা 5000 দিলি। ওয়া গুলামর ফুয়া, ওই দেখো, মোবাইল একটা, বুঝছো? ওই দেখো আইফোন, দুইটা মোবাইল আছে, যে কোনো একটা বেচিয়া দিলাইমু, এর মাঝে তো লাই লিল্লা পাইমু, সালামি সুলামি পাইমু, তার থাকি দিলাইমু বা। আচ্ছা, দিবে নি? ইয়া, মিছা মাতরাম নি? আচ্ছা, তে যা, কাইলকে সকালে নানি, কইনা দেখাত যাইতাম, তোর বাপর লগে মাতিয়া ফাইনাল করি যাইছি, কাইল সকালে রেডি থাকিস। ইয়া আল্লাহ, মামুজি বিজাংরার বাচ্চা, ইখান আমারে আগে কইলা না কেনে? ইখান আগে কইলে টেকা 5000 বাড়াইলা না নে, কাইল সকালে রেডি থাকিও। আচ্ছা, অতখান বাইরে। ইয়া, মালিক বাক্কা দিন বাদে বিয়া করতাম পারছি তখনই। আমার তো ফুর্তি, আজকে রাইত ঘুমও লাগতো না। অখন বাজের কয়টা? 4টা, 5টা, 6টা, 7টা, 8টা, 9টা, 10। ইয়া, আজকে রাইত কিলান যাইতো আমার। সুখে আমার বুক দেশে। আমার রমজান আলী ঘটক, ডাক দেও তে। ও মনির ভাই, উড়াউড়ি লাগাই দিলা এখন। আইছো, বও, চা পানি খাও, এর বাদে আগুয়াইমু নে। তুমি কারে কিতা করিয়া? বিয়ার লাগি বাপুয়ে করে উদাই দিতো। আনামাতি বইতে পারে না। ওই তো বিয়া করছেন না, মুখে মাঝে ডিফা দিলাইতাম। কবিত কানো। বাবা, বিয়া অকলর দেখরাম আকলর গাট্টি খুলি গেছে, বুঝছো নি? এরে হুন, হুরু ভাইর বউ দেখাত আইছো। উল্টা পাল্টা করিস না, দেখিস মাথা চাটি। হুরু ভাই, আমি বড় না নি? কে? বাবা, তুই তো আমি বড় না নি? কি মনে হয় তোর বউ আমার সালাম করবো নি? তুই তো আমি 5 টাকা পকেটে করে লইয়া সালামি দিমু দেবো। আল্লাহ, আর লস করে মুখ কান্তা বন্ধ কর। এই, আমরা মুখ বন্ধ করো। আবার রমজান আলী ঘটক, ডাক দিলা রে বা, সময় নু কাছে। ও মতই ভাই, মতই ভাই, আও তে। ইয়া আল্লাহ, তো লেট করে রে বা, বহুত সময় হয়ে গেছে। আসসালামু আলাইকুম। আসসালামু আলাইকুম মতই ভাই। ওয়ালাইকুম। আপনারে তো বড় চিনা চিনা লাগে। ও মতই ভাই, চিনরা না নি? আমি মনির আলী বা। জি, জি, জি। ই আমার বাবা, বুঝছইন নি? আর হে আমার বড় ভাই। জি, জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা বউক্কা, বইয়া মাতি। খাড়াও, খাড়াও। কারে বওয়ার কথা কইরা? সুবহানাল্লাহ, এ? আস্তাগফিরুল্লাহ। মতই ভাই, ইতা কিতা কইরা? আমি তোরে খুব ভালা করি চিনছি রে। তুই তো মনির ছুরা। চাচা, আপনে ইতা কিতা কইরা? মনির চুরা মানে? মতই ভাই, কারে চুর কইরা? তাইন তো একজন বালা মানুষ। বালা মানুষ নায় নি? খুব বালা মানুষ। এ আছিল আমরার এলাকার মাঝে, আস্তা থানার মাঝে নাম করা একটা চুর। শয়তান বুড়া কুনানোর, কিতা মাতো? আমার বাবা তাহাজ্জুদর নামাজও ছাড়ইন না। ওই, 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 আমার বাপে পাঁচ ওয়াক্ত নামাজ জামাতর সহিত পড়ইন। এর মাঝে তাসবি কালাম তো আলাতুল জপতে আছইন নে। আপনে কিতা মাতরা, আপনার হুশো মনে হয় আজাব অর, বুঝছইন নি? মানুষ চিনতে কিবার ভুল কররা আপনে। ওই, ওই, তুমি মনে করো ইটা ভুল মাতরায়। তারা আমরার মেহমান, ইতা তুমি কিতা মাতো? ওই মতই ভাই, আমি তো কুন্তাও বুঝরাম না। বুঝবায়, বুঝবায়। কিতা রে মনির আলী, তুই কইবে না মুই কইমু? মতই ভাই, অত পুরান মাত ইখান না মাতলে অয় না নি ভাই? বাবা, এর মানে কিতা? তার মানে তুমি? ওই বেটা, মতই ভাইর কথা ঠিক আছে। আফজলর জন্মর সময় আমি তো সব তো ছাড়ি দিছি। খবিসর ঘরর খবিস কুনানো, খবিসর ঘরর খবিস কুনানো, মান সম্মান সব থাকে। মতই ভাই, মনে হয় বুঝছইন না, অউ পয়লা জমানাত কিছু ভুল করিলাইছইন, এখন তো তাইন ভালা অইগেছইন। থামো রমজান আলী, অপরাধীরে যখন মাফ করি দেওয়া যায়, নায় নি? দিলাইলে বালা, কিন্তু তার শরীলো যে দাগ, যে শরীলো স্পট, ইটা যায় না কুনুদিন, বুঝছো? চাচা, আপনে কিতা কইতা চাইরা? ইখানো বুঝলায় না নি বেটা? একটা চুরর ফুয়াটান আমার ফুড়ি কিলা বিয়া দিলাইমু? ভাবি, ইতা 25-26 বছর আগে বাদ দিলাইছি। আমি বুঝিলাইছি মনির ভাই, তুমি চুরি বাদ দিলেও কলঙ্ক তুমার মুছছে না রে বা ভাই। বাবা, অখন দেখছো নি তুমার জীবনে কত বড় ভুল করছো। তুমার ই অপরাধর লাগি ই শাস্তি আমরা দুই ভাইয়ে পাইরাম। কুনু বাদ কাম করার আগে তুমার একটা বার বুঝা উচিত আছিল যে এর ফল আইয়া তুমার আউলাদ অকলর উপরে পড়বো। অখন আমরা ভোগ কররাম। ঠিক কইছত রে মনাই, আমার পাপর কারণে আজকে তুমরার জীবন নষ্ট। আপনারারে ভুল পথে পাও দেওয়ার আগে নিজর ভবিষ্যৎ প্রজন্মর কথা একটু চিন্তা করো। ও মনাই, অখন কিতা করতে? আর কিতা করমু মামু? বাবা, আটো।